ยนต่อมเรียนสายน้องสัปดาห์ที่ปีนี้ค่ะติดฐานให้น้องสัปดาห์นี้ยนต์ศึกษาเฉลิมขึ้นปีกลุ่มรู้ในการติดฐานให้กลุ่มรู้ในการติดฐานนี่สำคัญสำคัญโดยจำบันใหญ่ตั้งปีสัปดาห์บนจำท่าปองบ้านบังเรียนปุ๋ยเสบปองเนาเอาไว้สมศักดิ์ยมเนาเอาไว้ได้ปุ๋ยเสบปองบ้านสมปองគេឃើញការអស្ចារ្យជាច្រើនដែលព្រះអង្គបានធ្វើគេអត់បានសុំព្រះអង្គថាបរិញ្ញគេឲ្យចេះធ្វើការអស្ចារ្យទាំងអស់នោះប៉ុន្តែគេចាប់ផ្ដើមអង្កេតគេចាប់ផ្ដើមឃើញថាការអស្ចារ្យទាំងឡាយដែលព្រះអង្គបានធ្វើគឺជាលទ្ធផលដែលកើតចេញពីទំនាក់ទំនងរវាងព្រះអង្គជាមួយនឹងព្រះជាម្ចាស់ដែលព្រះសុគ្រីស្ទព្រះអង្គហៅព្រះជាម្ចាស់ថាព្រះបិតាពួកសិស្សបានឃើញកិច្ចការនេះហើយគេសួរទៅកាន់ព្រះអង្គថាបរិញ្ញពួកយើងទាំងអស់គ្នាឲ្យចេះអធិដ្ឋានដែរព្រោះកន្លែងហ្នឹងជាកលឹះកន្លែងហ្នឹងគឺជាកលឹះដូច្នេះនៅថ្ងៃនេះយើងនឹងមើលជាមួយគ្នានៅអ្វីដែលព្រះអង្គគាត់បតីបរិញ្ញពួកសិស្សរបស់ព្រះអង្គនៅក្នុងសភៅម៉ាថាយជំពូកទី6ខទី5ខ្ញុំអានជូនកាលណាអ្នករាល់គ្នាអធិដ្ឋានគុំធ្វើដោយពួកអ្នកមានពុទ្ធដែលចូលចិត្តឈរអធិដ្ឋាននៅក្នុងសាលាប្រជុំនិងនៅកន្លែងត្រង់ថ្នល់កែងដើម្បីឲ្យមនុស្សម្នាឃើញនោះឡើយខ្ញុំសូមប្រាប់អ្នករាល់គ្នាឲ្យដឹងច្បាស់ថាពួកអ្នកទាំងនោះបានទទួលរង្វាន់របស់គេហើយរីឯអ្នករាល់គ្នាវិញកាលណាអ្នកអធិដ្ឋានត្រូវចូលទៅក្នុងបន្ទប់បិទទ្វារឲ្យជិតហើយទូលទៅកាន់ព្រះបិតារបស់អ្នករាល់គ្នានៅក្នុងទីស្ងាត់កំបាំងព្រះបិតារបស់អ្នករាល់គ្នាតតឃើញនៅទីស្ងាត់កំបាំងព្រះអង្គនឹងប្រទានរង្វាន់ឲ្យអ្នកជាពំខានពេលទូលទៅព្រះបិតាកំពូលពាក្យអដែលអដែលឥតប្រយោជន៍ដូចសាសដតីនោះឡើយគេស្មានថាការពូលពាក្យច្រើនយ៉ាងដូចនេះព្រះរបស់ពួកគេនឹងស្ដាប់គុំធ្វើដូចគេឡើយត្បិតព្រះបិតារបស់អ្នករាល់គ្នាជ្រាបនៅអ្វីៗដែលអ្នករាល់គ្នាត្រូវការមុនអ្នករាល់គ្នាទូលសូមព្រះអង្គទៅទៀតអ្នករាល់គ្នាត្រូវទូលព្រះអង្គដូចតទៅនេះព្រះអង្គបានបរិញ្ញពួកសិស្សរបស់ព្រះអង្គថាឲ្យអធិដ្ឋានមិនចាំបាច់អធិដ្ឋានតលគេឮហើយឲ្យគេដឹងថាយើងអធិដ្ឋានបានព្រះអង្គឆ្លើយតបហើយដល់ពេលយើងអធិដ្ឋានកុំសូត្រដដែលៗកុំតែងពាក្យដដែលសូត្រតាមក្បួនតម្រាកុំគ្រាន់តែធ្វើតាមក្បួនតម្រាប៉ុន្តែមើលរូបមន្តនេះអធិដ្ឋានបែបនេះព្រះអង្គប្រាប់ថាឲ្យហៅព្រះអង្គថាព្រះបិតាឲ្យព្រះបិតានៃយើងខ្ញុំដែលគង់នៅស្ថានបរមសុខអើយនៅថ្ងៃនេះគោបំណងរបស់ខ្ញុំបង្រៀនលោកអ្នកបងប្អូនទាំងអស់គ្នាចែករំលែកជាមួយលោកអ្នកបងប្អូនទាំងអស់គ្នាអំពីគំរូនៅក្នុងការអធិដ្ឋានដើម្បីឲ្យលោកអ្នកបងប្អូនបានមានចិត្តក្លាហានចូលទៅកាន់ព្រះអង្គដើម្បីឲ្យលោកអ្នកបងប្អូនបង្កើតទម្លាប់នៅក្នុងការអធិដ្ឋាននៅពេលដែលលោកអ្នកបងប្អូនមានទម្លាប់ក្នុងការអធិដ្ឋានលោកអ្នកបងប្អូនកំពុងតែចោះចូលជាមួយនឹងព្រះជាម្ចាស់លោកអ្នកបងប្អូនកំពុងតែបន្ទាបខ្លួនចំពោះព្រះអង្គហើយសុំជំនួយពីព្រះអង្គកិច្ចការនេះនាំនៅការអស្ចារ្យរត់បារិហានៅអ្វីដែលពួកសិស្សរបស់ព្រះអង្គចង់បានលោកអ្នកបងប្អូនប្រមាណអ្នកចង់បានការអស្ចារ្យរត់បារិហានៅក្នុងជីវិតរបស់យើងដែរអាមែនខ្ញុំដែរហាឡេលូយ៉ាចឹងព្រះអង្គបានប្រាប់យើងថាឲ្យយើងទូសុំព្រះអង្គនិយាយទៅកាន់ព្រះអង្គក្នុងនាមជាប៉ាប៉ាព្រះសុគ្រីស្ទព្រះអង្គណែនាំពួកសិស្សរបស់ព្រះអង្គថាព្រះបិតាដែលអ្នករាល់គ្នាគោរពកោតខ្លាចព្រះជាម្ចាស់ដែលអ្នករាល់គ្នាគោរពកោតខ្លាចសូមបីតាហៅព្រះនាមព្រះអង្គមិនហ៊ានទាំងហៅចំព្រះនាមព្រះអង្គសូមបីតាសរសេរមិនហ៊ានដាក់ស្រាក់ចូលដើម្បីឲ្យអាចប្រកបព្រះនាមរបស់ព្រះជាម្ចាស់ចេញបានអ្នករាល់គ្នាដែលធ្លាប់គោរពថ្វាយបង្គំព្រះដែលអ្នករាល់គ្នាគោរពថ្វាយបង្គំព្រះអង្គគាត់ប្រហែលតែចិត្តស្និទ្ធជាមួយអ្នករាល់គ្នាក្នុងនាមជាបិតាជាប៉ាហើយយើងបានសិក្សាជាមួយគ្នាសប្តាហ៍មុនប៉ាដែលនៅស្ថានបរមសុខហើយប៉ាដែលនៅលើផែនដីមានសមត្ថភាពផ្សេងគ្នាមានលក្ខណៈខុសគ្នាហើយព្រះអង្គក៏ប្រហារតីបង្ហាញទៅកាន់កូនរបស់ព្រះអង្គថាព្រះអង្គជាប៉ាដែលខ្វល់ខ្វាយព្រះអង្គជាប៉ាដែលចង់ផ្គត់ផ្គង់ព្រះអង្គជាប៉ាដែលចង់ការពារកូនរបស់ព្រះអង្គអាមែនព្រះសុគ្រីស្ទព្រះអង្គបាននាំថាឲ្យយើងអធិដ្ឋានបែបហ្នឹងអញ្ចឹងលោកអ្នកបងប្អូនអាចអធិដ្ឋានទី1គ្រាន់តែចាប់ដើមគ្រាន់តែអរគុណព្រះអង្គគ្រាន់តែអរគុណព្រះអង្គចាក់បទភ្លេងថ្វាយបង្គំលោកអ្នកបងប្អូនអត់ស្គាល់ YouTube Channel របស់ក្រុមជំនុំជីវិតថ្មីអាចចូលទៅដាក់ពាក្យថា Live Band តន្ត្រីជីវិតលោកអ្នកបងប្អូនអាចឃើញ
กรมทวายบังคมบอกกรมชนมชีวิตทำไมไอ้ทวายบังคมปองไอ้ซาซาดมกลางปองชมวยนุ่งบัดเพลงให้กรมตาอ้อคุณปองจับดามโดยกาอ้อคุณปองตาปองอ้อคุณปองได้ปองไอ้ก้นเฮาปองท่าชีป่าชีใบดาชีอปุกให้ก้นเมียนจัดคลาฮานโจมกันปองได้สาวปุกบอกก้นสลังก้นน้องแปลงปีบันใจนะปองชีแปลงใบดาได้กงนสถานบรมศพปองบันประกาศพบภายในนี่ดำใบอ้อยมนุษย์ชีดำนางบอกปองดำใบอ้อยมนุษย์ไอ้ซอยเรียกนั่นเลือกแผ่นใดนี่โดยปองมันซอยเรียกนนโกทานสู่ปองก็ประหารเตยอ้อยมนุษย์ชีดำนางบอกปองนั่นเตนี่ยังอ้อคนปองได้ปองมันนั่นเลือกแผ่นใดมันจบแกงนั่นเลือกแผ่นใดโดยยืนยังอ้อคนปองได้ปองเมียนทนเทียนนนโกทานสู่ปองเชื่อมจักนโกทานสู่ปองอัดเมียนแดนกับนัดโดยยืนเมียนแดนกับนัดจังทื่อได้ปองจังบังฮายได้ปองจังบังสมได้ในขนมชีวิตบ่ยืนเมียนจานติดอาเมนจังบันปองเอายืนสมปองนกน้องแปลกปีบันปะฮายปองบันปะฮายจากการลูกอับราฮัมปองบันปะฮายจากการลูกโมเสสปองบันปะฮายจากการเนบบมราปองจิจารเนบเซนติดอัมปีบอกปองอัมปีเพียวแวะชีปองชีเปรอะอมจ่าได้กว่าปะฮายได้บังฮายจากการปิจิริบอกปองบังฮายจากการโกนบอกปองยังไอตู้สมปองปองปองยังดังถ้าปองชีเปรอะได้ปลาอิจิปองอาลโกนตรกากาอจานังพระองค์คนดังทัพพระองค์จีเปรอะได้กาเปียพระองค์พระองค์จีตรงใจพระองค์จีใจจุ่มแน่ระบอบแน่บำราพระองค์จะนอนมุนพระองค์อาลโกนตรกาพระองค์ดำไปช่วยคนเอาเมียนใจจุ่มแน่นครองพระไทยนี่ได้อธิษฐานสมพระองค์เอาพระองค์บันปองหายและขณะต่างอ่อนนี่หมกันยืนต่างอ่อนนี่ชมชื่อเจ้าท่านเอาไปได้ลูกแน่บองปนบันดังบันตะตัวกาสังครูปีพระองค์เลี้ยงบันตะตัวกาสังครูเอารถพอดปีอำเภอบาบก็ผลใต้กาปนังอตอนอตอนครุบเองเหมือนในทางอตอนครุบสำหรับการสังครัวเยอะไงปนอตอนครุบน่ะไว้ได้ปองจังบังฮันไทม์ติดต่อการลุกเนี่ยบองปองต้องออกเหนียโดยฉะนั้นปองก็ประหารเตยเอายื่นตู้สมปองจังเราไปได้ลุกเนี่ยบองปองอธิษฐานก็มายังกระทะยอมอธิษฐานให้ปนได้โดยอธิษฐานมาเพลทใครเหมือนเต้นโดยอตอนบานจับจองจับดามไม่เต้นหรอกมาเพลทโดยอดังเถื่อนหัวปีไอ้ดำไปใหญ่ไอ้อากุนปองได้ปองจีเปรียบใบดาบ่ยืนอากุนปองได้ปองมันเมียนแดนกับนัดอากุนปองได้ปองสลันให้ปองควาควายไปยืงอากุนปองได้ปองกวาดประหารเตยดำไปสมได้แปลนิมบอกปองและกันนะสมบัติบอกปองไทม์ติดหมอกันยืงดำไปเอายืงบานเมียนปอดปีศาจเอายืงกันแต่สกอตดำไปยืงกันแต่จัดสนิทชื่อมวยนังปองไทม์ติดอาเมนประตอมาเตียนองแปลงปีบันใจนะส้มอ้อยแปลเรียกระบบปองบานหมอกดอลส้มอ้อยประหารเตยระบบปองบ้านสำไรนเลือพันใดโดยนสถานบรมศกได้เมื่อตอนจมน้อยนี่ยังอาจอธิษฐานทำไหมน้องแปลกปีบรรจัยท่านเจนของพยเรมีจมพุกติมมาเผยผมบุญข้อที่ดับมวยปองท่านยังสกอลนกมรงกาได้ยังบานกรงตุกสำหรับเนรรอขณีคือดับเบิลเนรรอขณีบ้านจมรองจมรานเหมือนแม่ไอเนรรอขณีเวตันเนติบอกปองเมียนกมรงพันนาคาสำหรับยังมาแน่มาแน่บ้านในท่าปองกอบเตยยังรู้นกนองกมรงพันนาคาหนุอเมนน้องสภาโรมจมพุกติปมใบข้อมาเผยผมใบบานใจท่านเจ้ายื่นดังติดถ่าเอาไว้ไว้ได้ซ้อมเอาไว้ไว้จังอ้อซ้อมขณีหลังดำใบย่อยอ้อแน่ได้สลันประชิมมิจฉาบานตะตัวพอลอ้อคืออ้อแน่ได้ปองบานตราหูมกสอบตามกลุ่มโรงพยาบาลระบบปองตบบัดอ้อแน่ได้ปองบานเชื่อเรื่องปองบานดำเราเกตุกเฉียมมนเอาเมียนและคณะโดยแปรบทตราระบบปองได้ปองบานก็ปะฮาระเตยยืมเมียนและคณะโดยแปรบทตราบอกปองสมสารใครนี่เป็นใครยืมทั้งบัสันบะยืมรู้นู้สมัยปองจมวยนังเสบบอกปองดาวจมวยปองมันดังเชื่ออชาอย่างน่ะปันลูกเนี่ยบองปนดังปองเป็นประตูทำไว้ไงปองทักยมเต้าภาษาจีนขยมนู้ยืมปรัชนาท่าจังอ้อยปองนู้ภาษาเชียงปองเตาวิบวยังอัดนู้จะมวยปองยังอัดคืนกาต้องอ่านนู้ยังอัดยังปัดภาษาต้องอ่านนู้ประเดี๋ยวปองโต้ปองประท้าขยมเตาภาษาเชียงขยมนู้วิบวแปลวิญญาณดอกสดปองหนึ่งยืงหมอกจมหนุกกิจการนี่ให้แนวรอขึ้นหนึ่งทัวกิจการชราเชียงขยมตัดติดอัตบัตวินิบันใจนะปองตกอ่อยยืงเมียนและคณะโดยปองดาวนเลือแผ่นใดนี่จมหนุกปองประเดี๋ยวดาวโดยเมียนและคณะโดยปองเมียนแตงตมนูลคอเต้าเมียนแตงสันเทนุพิบนกนองนังได้เ
ลูกเนี่ยบองพระองค์ก็มีตำนวนข้อเท้าลูกเนี่ยบองพระองค์ก็มีระเทนุเพียบได้มาปีพระองค์ดำไปรู้เนื้อดาสอบตามกำรงภายนาคาบอกพระองค์ได้อเมนดำไปอ่อยพระบทราบันตจิเรียมชบองครองบรรดาโพนโพนจิจราอ้นอเนี่ยได้พระองค์บันดำเราตกจิมนุพระองค์ก็บันตราเฮาเฮ้ยอ้อเนี่ยได้พระองค์บันตราเฮานุพระองค์ก็บันพระอ้อยบันสัจจรัตรีอเนี่ยได้พระองค์บันพระบันสัจจรัตพระองค์ก็ปฏิญญาเกเมียนเสรีรองเรืองได้ยัยมัดอ้อยใครพระองค์ก็ปฏิยังเมียนเมียนกิตติยุอ้อยังเมียนเกชมุโดยพระสุคริสได้จิเรียมชบองได้โดยฉะนั้นลูกเนี่ยบองโพนายอธิษฐานพระองค์พระองค์สไอเกได้พระองค์บันดาในขนมชีวิตบอกโกนพระองค์สไอเกได้พระองค์ก็ประหารไตออยโกนปราประพระองค์กำลังกับไรหน้าได้พระองค์จ้องออยโกนดากำลังโกนโจลพระองค์โกนเมียนแต่บัดปีสาวนี่เมียนแต่จุ่มเนียนนี่ในขนมชีวิตตาพระองค์ก็ประหารไตออยโกนปราประจุ่มเนียนอย่างบัดปีสาวหนึ่งทนเทียนประเภทนี่ได้โกนเมียนเนี่ยร่วมดำน้าเฉื่อมวยพระองค์ได้ระเบียบไม่ดำใบอ้อยเปรียบพระองค์บานหมกดอลลงเนี่ยบังปนสะอาดิทานเปียนิสะมือพระองค์ตุบังกุมเนียงขยมมาจ้าเมียนแต่บัดปีศาจปนแน่เมียนแต่ทนเทียนปนแน่เมียนแต่จุ่มเนียงปนแน่ตาโกนอาจบ่มราเปรียบพระองค์อ้อยสมรักนเลพันใดนี่ได้ระเบียบไม่พระองค์บอกพระองค์ตราหาวโกนหมกหายพระองค์ชื่อเรื่องโกนหมกหายพระองค์ปราโกนในบ้านสัจจะตาหายพระองค์ก็ปฏิปทินอ้อยโกนมันมีนสไลรงเรื่องอ้อยมีนกตยุทธ์โดยประคริสได้เชื่อเรียมฉบองตาหายตาโกนเถิดเถื่อยลูกเนี่ยบองโอนอาจจะอธิษฐานอัมพีสไอเกคลาแต่ลูกเนี่ยบองโอนก็ประหารเอ้ยก็บองโอนก็ประหารตีบองโอนอาจจะอธิษฐานแต่ถ้าสไอเกคลาแต่นกน้องดวงจัดบอลลูกเนี่ยบองโอนจ้องสหการจมวยพระองค์จ้องทุกการร่วมจมวยพระองค์ดำไปอ่อยประเรียกพระองค์บานหมกดอลในเลือดพันใดนี่มาดองให้มาดองเตี้ยนยำตายแต่ในเยธากุมโยลจะลำท่านเนี่ยได้ทุกการทวายเปรียคือเมียนตะครูของเวียให้นักบกกะละกรมจะนมวิเฮียขยมเตยเนาจิวัตทำไมเนาะขยมอัดเตยสมปรับเนี่ยตะเวนจะมองท่าอัดจังเตยขยมนังไอ้เนี่ยนอนประเรียกบอกประเรียกมันจ้าสมปรับเนี่ยแต่ขยมนังไอ้เนี่ยนอนประเรียกบอกประเรียกมันจ้าหมกดอลภายในนี่อาเมนพระองค์ก็ประหารเตยดักบรรทุกนี่หมกกันยืงก็ปนได้พระองค์ก็นั่งก็ประหารเตยดอลเอายืงเมียนเอาไว้ไว้ตั้งอ๊อกครุบแบบอย่างแต่งรถเทนุเพียบแต่งสไลรงเรื่องแต่งกิตติยุดำใบเฟิร์นเอาไว้ได้พระองค์ตราหาวเอายืงบันร่วมดำนาชื่อมวยพระองค์ดูชนะลูกเนี่ยบองโอนอาจจะติดทานสำหรับการเงินสำหรับหมกดอลสำหรับชีวิตลูกเนี่ยบองโอนออกเนี่ยสบายโรคเอาไว้ได้พระองค์ก็ประหารเตลุกเนี่ยบองโอนมันโจรมจมในกรุบกรุบขณีนกน้องบรรทุกนี่สดซังแต่มีนจมในนกน้องเปรียบบอกเปรียจีมจ่าลุกเนี่ยบองโอนประหารเชียนใหญ่ท่าลูกครูย่อมเนี่ยจมนุ่งลุกเนี่ยบองโอนประหารเชียนพระองค์ดักลุกเนี่ยบองโอนนกไหลจมนุ่งนู่คือนำไปนอมเปรียบบอกพระองค์ตกไหลจมนุ่งนู่ได้ครูของเวียดได้เนี่ยดักนอมได้เนี่ยเซนติดอัดมีนออกกาโจตกไหลนั่งเตคือมีนลุกเนี่ยบองโอนลูกเนี่ยบองโอนมวยจำนวนพายเชียครูบังเรียนลูกเนี่ยบองโอนมวยจำนวนพายเชียศิลปะก่อพายเชียกีฬาก่อพายเชียน้องพนักวิสัยมีเดียขยมอัดดังทันลูกเนี่ยบองโอนเราขนมวิสัยนาคละก็บรรดาตูสมปองบับปองเมียนกมรงพายนาคาขยมเราขลายหนึ่งไอเก้ได้ปองจังไอโกนทื่อเราขลายหนุ่มดำใบน้อมไปเรียกบับปองตอดขลายหนุ่มอเมนแต่ลูกเนี่ยบองโอนครมครัวซาลูกเนี่ยบองโอนพระองค์ก็ประหารได้อ้อยประเรียกบอกพระองค์และกันนะในนโกธานสู่สิไรรงเรืองบอกพระองค์นู่ขลายนั่งได้คือตามระยะลูกเนี่ยบองโอนต้องออกเนียอธิษฐานปรับพระองค์สไอเก้ได้พระองค์โครงตกสำหรับโกนจับประดามปีกันไล่ได้บองโอนนู่จับประดามปีเอาไว้ได้ลูกเนี่ยบองโอนเมียนให้ครองตะปรับพระองค์ข้อรับมุ้ยส้มโปรตีนอาหารได้ยื่นขยมเต้ากาในทั้งไงนี่พระองค์ก็ประหารเตยเอายื่นอติทานส้มพระองค์ปีอาหารสำหรับทั้งไงนี่พระองค์ก็ประหารเตยลูกเนี่ยบองโอนต้องออกเนี่ยปรับพระองค์ปีเอาไว้ได้เชื่อดมเต้ากาบอกลูกเนี่ยบองโอนในทั้งไงนี่ลูกเนี่ยบองโอนทางอัติลคูยมอัดไอเต้ไงนั่งอาหารยมอัดไอเต้ไปผัวไอก็ยังติงหายดักน้องทงก็โดยฉะนั้นยังมีอาหารไงนั่งไงประเดี๋ยวลูกเนี่ยบางคนก็เพลิดเพลินใจ
กิจการได้ลุกเนี่ยบองปอนทเวนในทั้งไงหนึ่งคือดำใบบากประคายในจงคายเอเมนบุกกระลึกกรมจุดมใหญ่ท่าฮาเลลูยาปอองก็ประหารเตยโจรวมจมในจมวยนั่งกิจคำปรังปรายบอลลุกเนี่ยบองปอนมกระบอลลุกเนี่ยบองปอนสำหรับทั้งไงนี่กิจการต่างไล่ได้ลุกเนี่ยบองปอนทเวนมันท่าโต้มันท่าทมปอองก็ประหารเตยปอลโปปอองก็ประหารเตยช่วยลูกเนี่ยบอกปอนมวยจำนวนประหารเช่นใหญ่ท่าลูกครูขยมเบียนกรุบกรอนสำหรับกรมครูซาขยมใหม่หกมาชั่นน้ำเทียนตอนออกพองเจ้าบุกกระลึกลูกเนี่ยบอกปอนนกอคเนียแต่ทวีการมวยลูกเนี่ยบอกปอนเจ้ากรมการเงียกรมไตกูกรมสหการมวยลูกเนี่ยบอกปอนนกอคเนียอัติท่านสมอยปอองบานปฏิเตียนโปดลูกเนี่ยบอกปอนนกอคเนียดำไปลูกเนี่ยบอกปอนนกอคเนียมันแม่นเบียนกรุบแต่สำหรับคนไอ้แต่สำหรับเนี่ยเราเตยเชิงเทียนได้อเมนกรมส้มแต่สำหรับคนไอ้ส้มสำหรับเนี่ยดอตเตยเซนเตียดได้อาเมนปะองก็ประหารเตยทุกกิจการต้องอ้อนี่ประหารไอ้ลูกเนี่ยบองปนออกเนี่ยท่าปะองไอ้ทุกบ้านนกน้องสับจมปุกตะได้ปะองบ้านประหารอังปีกิจการมวยเซนเตียดอ้อยเจ็บปึ้งไปตะลือปะองนกน้องคอมาเผยบุญขมิ้นนะอ่ะขมิ้นนะมันเนี่ยไอ้บอมรามาจากปีบ้านเตยปลุกเนี่ยนุ่งหนังสอบมวยสลายมวยสมอตรองหนังมันเนี่ยมือเงยมันเนี่ยเตี้ยเชี่ยปุ่มคันเนี่ยรอกเนี่ยก็มันอายกูรุบบำราเปรียชิมจ้าพองให้กูรุบบำราตรอบสัมบัติตกจีเปรียพองนุ่งลายสมจำทานอเปได้ยังลืออัตบัดกับปีนี่มันแมนสัมดาวตะเลกาได้เปรียกับปีสอบทวิกาเปรียกับปีปะเรียนยังกลมอ้อยเต้ากาตรอบสัมบัติหรือมวยก็ตรอบสัมบัตินังวิอักรแม่เนี่ยเปรียกับปีปะเรียนบ้าเหม็นเต็นท้ากลมตกตรอบสัมบัติฟื้นจีเปรียชิมจ้าเปียถ้าเปรียชิมจ้าคือเมียนในท้าជាអ្នកដែលប្រើយើងពីព្រោះព្រះអង្គគឺជាព្រះជាម្ចាស់ព្រះអង្គជាអ្នកដែលប្រើយើងតែបើយើងទុកលុយជាព្រះជាម្ចាស់ទ្រព្យសម្បត្តិជាព្រះជាម្ចាស់លុយនោះនឹងប្រើយើងវិញហើយក្នុងព្រះគម្ពីរបានចែងថាឫសគល់នៃការស្រឡាញ់ប្រាក់គឺជាអំពើអាក្រក់គ្រប់បែបយ៉ាងទាំងអស់ព្រះមានព្រះបន្ទូលថាអត់អាចបំរើម្ចាស់ពីរបាននោះទេអាមែនព្រះអង្គមិនកំណាញ់ព្រះអង្គមានប្រហារតីទូលាយព្រះអង្គចង់គុតគង់ទៅដល់លោកអ្នកបងប្អូនទាំងអស់គ្នាបានជាព្រះអង្គបើកសិទ្ធឲ្យយើងទូសុំព្រះអង្គបានជាព្រះអង្គបើកសិទ្ធឲ្យយើងចូលទៅកាន់ព្រះអង្គប្រាប់នៅសំណូមពរដែលយើងត្រូវការសម្រាប់ការគុតគង់ជីវភាពជីវិតរបស់យើងក្រុមគ្រួសាររបស់យើងក្រុមហ៊ុនរបស់យើងចំនួនរបស់យើងយើងមានតម្រូវការដើម្បីគុតគង់ព្រះអង្គក៏ប្រហារតីចូលរួមចំណែកដើម្បីជួយការគ្រប់គ្រងទាំងអស់នោះក៏ប៉ុន្តែព្រះអង្គក៏ប្រហារតីឲ្យយើងដាក់អត្តភាពឲ្យត្រូវនៅក្នុងខបន្ទាប់បានចែកថាហេតុនេះហើយបានជាខ្ញុំសូមប្រាប់អ្នករាល់គ្នាថាកុំខ្វល់ខ្វាយពីម្ហូបអាហារសម្រាប់ចិញ្ចឹមជីវិតឬសម្លៀកបំពាក់សម្រាប់បិទបាំងកាយឡើយជីវិតមានតម្លៃជាងម្ហូបអាហារហើយរូបកាយក៏មានតម្លៃជាងសម្លៀកបំពាក់ទៅទៀតកន្លែងនេះមិនមែនមានន័យថាកុំខ្វល់ពីរឿងម្ហូបមិនបាច់ហូបអីចឹងកុំខ្វល់ពីរឿងសម្លៀកបំពាក់អូចោះលោកគ្រូស្លៀកពាក់ទៅអីមកឆោអធិប្បាយហ្នឹងក្រាន់បើអត់មើលខ្ញុំមិនក្រាន់បើដល់ឋានហ្នឹងទេបាទប៉ុន្តែជាអត្តភាពព្រះអង្គថាគុំខ្វល់ខ្វាយពីរឿងម្ហូបអាហារនឹងខ្លាំងពេកពីព្រោះជីវិតសំខាន់ជាងម្ហូបពេលខ្លះយើងប្រឹងរកម្ហូបខ្លាំងពេកប៉ុន្តែរូបកាយយើងពេតអត់ឲ្យហូបមានរបស់ឆ្ងាញ់តែពេតអត់ឲ្យហូបដោយសារស្ថានភាពសុខភាពរបស់យើងយើងអាចហូបបានតាប៉ុន្តែយើងថែរក្សាជីវិតយើងសិនឲ្យតែមានជីវិតមានសុខភាពល្អយើងអាចហូបអីក៏បានដែរព្រះអង្គប្រាប់ថាកុំគិតពីរឿងម្ហូបគិតពីជីវិតមិនមែនមានន័យថាព្រះអង្គមិនឲ្យម្ហូបទេប៉ុន្តែមានន័យថាព្រះអង្គចង់ឲ្យយើងហូបបានច្រើនជាងមុនលោកអ្នកស្ដាប់បងប្អូនស្ដាប់ខ្ញុំឲ្យតាន់កន្លែងនេះអត្តបទកពីកន្លែងនេះមិនមែនព្រះអង្គក៏ប្រហារតីឲ្យយើងអត់ហូបអីសោះនោះទេព្រះអង្គក៏ប្រទេឲ្យយើងហូបច្រើនប៉ុន្តែដើម្បីហូបច្រើនបានលុះត្រាយើងខ្វល់ខ្វាយពីជីវិតលុះត្រាយើងមានជីវិតលុះត្រាយើងមានសុខភាពល្អបន្ទាប់មកក្នុងព្រះគម្ពីរបានចែងថាគុំខ្វល់ខ្វាយពីរឿងសម្លៀកបំពាក់រូបកាយលោកអ្នកបងប្អូនសំខាន់ជាងសម្លៀកបំពាក់មិនមែនមានន័យថាព្រះអង្គអត់ឲ្យយើងគិតពីរឿងស្លៀកសម្លៀកបំពាក់ឲ្យស្អាតទេព្រះអង្គចង់ឲ្យយើងស្អាតនឹងហើយបានជាព្រះអង្គប្រាប់យើងថាឲ្យគិតពីរូបកាយរបស់យើងតែរូបកាយយើងស្អាតស្លៀកសម្លៀកបំពាក់អីក៏វាស្អាតដូចខ្ញុំយ៉ាងដែរយល់ទេហាឡេលូយ៉ាបាទកណាយើងនៅមានរូបកាយ
ลูกเนี่ยบ้องพ่อไอ้เชื้อสมเลียบบ้องเปะจะร้านประเภทไอ้เสลียบเปะบานจอบะยังกัดแต่ปีสมเลียบเปะแต่อัดกัดไปเรื่องรูปกายให้รูปกายยังชื่อรูปกายยังเมียนปัญหายังเมียนใบเชิงล้อก็ยังกระไรเปะบานได้ลูกเนี่ยบ้องพ่อสนับไอ้ต้อนปีบ่มนองประหาติบ่เปรียบจะให้กุมารโยชลอมป้องไอ้ยังส้มพระองค์พระองค์ไอ้ยังปรับพระองค์ปีดมเราการบ่ยืนปนัยพระองค์ก็ประหาติไอ้ยังดัดอัดเตอร์เพียบไอ้บานจิบัดล้อนอกขนองดำเราคาชีวิตบ่ยืงดำใบยืงอายริเรียดำใบยืงอายตัวบ้านกันแต่จานเลือกปีศึกใดลมปังตกบ่ยืงตัดเตียนปีผู้ปองเมียนจานสำหรับยืงต่างออกนี่อเมนปนัยดาอัตเพียบไอ้เต้าโดยฉะนั้นเราไปยืงอายอธิษฐานโจมกันปองจะเรียกรอไงเราไปลุกเนี่ยบางปนมุนเจงจะเถื่อกามุนเจงจะประกอบระบอบเซ็งๆปรับปองถ้าปองนี่จะมุกระบอบโกนไงนี่นี่ชีระเบียบได้โกนจึงจำชีวิตปองทรงประดับปอลูกเนี่ยบองปอนยำชื่อเจ้าท่านเราเป็นลูกเนี่ยบองปอนโยปิกาอธิธานนี่ลูกเนี่ยบองปอนหนึ่งเมียนสนมโปอธิธานตูสมปองจารันเหมือนแตนให้หนึ่งเจ้าอธิธานให้หนึ่งโจจัดอธิธานให้หนึ่งจังอธิธานกรุปเปวิลีลูกเนี่ยบองปอนหนึ่งอธิธานจารันเชียงมนต์ดังคลุนลูกเนี่ยบองปอนจำมือเราเป็นลูกเนี่ยบองปอนโยปิบมนองพระฮาติปองเราเป็นปองบัดใดเอายื่นตูสมปองเอายื่นปรับปองปีสนมโปบอกยื่นต้องออกขณีโจรมไปเมื่อบาซาบาไซนเลเมกเวียมันได้ซาปรุเวียมันได้ชดกัดมันได้ปมโมสเราดัจโจนของจงรกลายปนตายเปรียบใบดาบอเนรอคเนียได้กงนทานบรมศพพระองค์จึงจำเวียมเรียเนรอคเนียวิญเมียนดำไล่เลือบาซาบาไซจังลุตเตียดขนมจำนำเนรอคเนียตุ๊บใบจีคำควอลควายอย่างนากระดอยโกขมิ้นนามันเนไอบังการอายุระบอกล้วนอ้อยแวงส้มใบแต่บันติกก็มันบานพองยังจังควาควายเลือกเปียไว้เซนติสก็มันอายประการอายุยังบานได้ปองกอบเตยยังตุกเฉดปองแต่งดังยังชุบบะถ้าปองควาควายไปลุกเนี่ยบองปอนปองเปรียบเทียบลุกเนี่ยบองปอนจมูกจับโต้มวยไอ้ยังกระทั้งปองผมเปรียบเทียบจมูกหน่อไว้แต่ทมเชียงเกเต้าอ่านนักวิหารโดยเจตมลายสมามาเปรียบเทียบมวยแต่ลายโกนจับมวยโกนจับคลาสจะโกนจับเจียนผองให้ปองมาเปรียบเทียบพระองค์จังมีพระธรรมตูทะเจจนการเอาไว้มวยได้ยังกึดถัดเท่าเอาไว้มวยยังกึดถัดโตเอาไว้มวยยังกึดถัดอัดตำไลยังเศร้าควอลมาในปีบัวอันนั้นเวียมันเศร้ามีตำไลพระองค์ทัดส้มใบแต่นั้นพระองค์ควอลควายเวียคลังเหมือนเดนพระองค์ควอลควายสมัยโกนจับมวยพระองค์ดักปอเวียสะอาดพระองค์ไม่ปอสมพ่อบ่เวียหลังสะอาดพระองค์ทัวเวียไอ้ฮาบานพระองค์ไอ้ทัวเวียประกาศโกนเจ้าบานส่งไปตัดโต้ยมวยแต่ยังเกิดทามันกู้อายุจะตกด่าซ้อนนั่งไงพอองก็ควาควายได้สมาวน์ตามวิลน้องแพร่ของพี่บันใจท่าเวรีตามมาเพลดเลยเปทไงตรองเปสีลางเวรุโรยตลับตะวิ่งก็พอองควาควายดักปอดักคลันออยเวียบานอย่างสะอาดอย่างเขาโอบได้พอองควาควายอย่างนั่งลูกเนี่ยบองพอองมวยจำนวนส่งไปยังจำไตรกรรมมาตู้จำอัดตังรูพองอัดสกอลปปอนโอตึกปอองจำไตรมาพายดีเอาเมียนปปอนเวอร์จมวิงจมรอท่อมาจีดปอองอันจำเอาวิรุเอาเมียนตึกเวทลาเอาจมในตะเวียบานกุดกองเอาไว้ได้จีดดมเราคาบอเวียปอองจังเมียนแปรบรรทุท่าเจเอาไว้ได้โตเชียงเกบมพอดก็ได้ก็ปอองโยประหารตีตุกดะปอองควอลควายปีจีวเพียบบอเวียปีการัวนาวบ่เวียปีการตบแต่งขลวนรูปเรียงคายบ่เวียจ่อตุ่มรอมเนรอคณีได้เจ้าโกนบ่ปองเตียดปองจังเมียนแปมตู้จังจ่อตุ่มรอมโลกเนรบองปองต่างคณีได้ชื่อมนุษย์ได้ปองโยประชนบ่ปองบ่แหลกตอตาปองควอลควายปีสกตกชีวเพียบบ่โลกเนรบองปองอย่างนาต่อเตียดสมปรับเนรจัดคางโลกเนรบองปองต่างคณีถ้าปองควอลควายปีชมคลักนะให้ปองเอาชมตูส้มปองสำหรับอาหารไงนี่จังลูกเนี่ยบองปอนอายเมียนสุดดำไปตูส้มปองปีอาหารได้ลูกเนี่ยบองปอนเตากาอามันลูกเนี่ยบองปอนมวยจุดนั้นขู่ยำอัดเฮียนตูส้มปองตูส้มปองเฉินเป๊กที่ปองทายยำลบล้นเนอะบัดบารมเต้บะยืงอัดลบล้นก็ปองสกอตจัดยืงหายได้อามันแต่บะยืงลบล้นแมนปองก็ดังได้ยังคลายใจถ้าปองดังปองดังไงนั่งปองเชียบรวยไทยนั่งปองเชียบเอาไว้ต่างอ่างมันไปยังตู้ซ้อมไหมนั่งแต่ตุ้ยตัววิ่ง
ឲ្យ head Paul ទៅកាន់ព្រះអង្គក្នុងការគុតគងយើងដើម្បីចូលរួមសហការរួមជាមួយកិច្ចការព្រះអង្គនាំព្រះរាជរបស់ព្រះអង្គមកដល់ផែនដីនេះដើម្បីឲ្យព្រះអង្គមាន head Paul ដើម្បីប្រទានពរយើងកាន់តែខ្លាំងជាងមុនទៅទៀតហើយព្រះអង្គបានប្រាប់យើងថាសមបានអាមែនដូច្នេះកុំភ័យខ្លាចហើយបើដួងចិត្តយើងមិនត្រឹមត្រូវក្នុងព្រះគម្ពីរបានចែងថាព្រះអង្គដែលគង់នៅខាងស្ដាំដៃស្ដាំប្រហោះរបស់ព្រះជាម្ចាស់ព្រះអង្គទូលង្វល់សម្រាប់លោកអ្នកបងប្អូនលោកអ្នកបងប្អូនដឹងទេទោះបីជាពេលខ្លះលោកអ្នកបងប្អូនអធិដ្ឋានឲ្យតលាន់និយាយស្ដាប់គ្នាមិនបានក៏ដោយយើងមានអ្នកបកប្រែយើងអធិដ្ឋានព្រះបិតាថាបកប្រែហើយព្រះយេស៊ូវគ្រីស្ទបកប្រែឲ្យខ្ញុំនិយាយលេងព្រះជាម្ចាស់មិនពិការដល់អ្នកនឹងមិនអសមត្ថភាពដល់អ្នកនឹងព្រះអង្គអាចស្ដាប់លោកអ្នកបងប្អូនអស់គ្នាបានប៉ុន្តែព្រះយេស៊ូវគ្រីស្ទព្រះអង្គជួយទូលអង្វរជំនួសលោកអ្នកបងប្អូនទោះបីជាលោកអ្នកបងប្អូននិយាយពាក្យខុសទោះបីជាពេលខ្លះបំណងចិត្តយើងមិនចេះទេតែយើងនិយាយបញ្យលព្រះអង្គពីបំណងចិត្តយើងវាអត់ត្រូវព្រះយេស៊ូវគ្រីស្ទព្រះអង្គបកប្រែឲ្យព្រះអង្គជួយបញ្យលឲ្យព្រះអង្គធ្វើឲ្យកិច្ចការដែលយើងពិបាកថ្លែងប៉ុន្តែព្រះអង្គនៅតែឆ្លើយតបនៅអ្វីដែលយើងពិបាកថ្លែងនោះព្រះអង្គនៅតែឆ្លើយតបលោកអ្នកបងប្អូនត្រូវតដែរអាមែនដូច្នេះកុំភ័យខ្លាចគុំភ័យខ្លាចនៅក្នុងការប្រាប់ព្រះអង្គគុំភ័យខ្លាចក្នុងការទូលអង្វរព្រះអង្គខទី12ព្រះអង្គបានបរិញ្ញពួកសិស្សរបស់ព្រះអង្គឲ្យអធិដ្ឋានពាក្យនេះមួយទៀតសូមអត់ទោសឲ្យយើងខ្ញុំដូចយើងខ្ញុំអត់ទោសដល់អស់អ្នកដែលប្រព្រឹត្តខុសនឹងយើងខ្ញុំដែរព្រះអង្គឲ្យយើងអធិដ្ឋានទូលសូមព្រះអង្គថាព្រះអង្គអត់ទោសឲ្យកូនអញ្ចឹងនៅពេលដែលយើងអាចអធិដ្ឋានទៅកាន់ព្រះអង្គអាចប្រាប់ព្រះអង្គស្អីគេដែលលោកអ្នកបងប្អូនត្រូវការឲ្យព្រះអង្គអត់ទោសឲ្យប្រហែលជាសប្តាហ៍មុនយើងមួម៉ៅបន្តិចប្រហែលជាសប្តាហ៍មុនយើងបានប្រព្រឹត្តអំពើមួយយើងដឹងថានេះជាអំពើបាបដែលមិនគប់ប្រហាតីព្រះអង្គប្រាប់ព្រះអង្គមិនបាច់លាក់ទុកក្នុងចិត្តព្រះអង្គមិនមែនមានន័យថាឲ្យយើងទទួលជឿលើព្រះអង្គហើយយើងទៅប្រព្រឹត្តអំពើបាបតាមចិត្តហើយត្រឡប់មកកាន់ព្រះអង្គហើយសុំទោសព្រះអង្គរាល់ទៅពេលមិនមែនទេព្រះអង្គគប់ប្រហារតីជំរះយើងសម្អាតយើងព្រះអង្គជ្រាបថាយើងនឹងខុសព្រះអង្គដឹងមុនហើយប៉ុន្តែព្រះអង្គគាត់ប្រហារតីឲ្យយើងបានប្រសាឡើងប៉ុន្តែបើយើងជួបឧបសគ្គជួបយ៉ាងម៉េចវិញបើយើងធ្លាក់ចុះព្រះអង្គស្វាគមន៍យើងត្រឡប់មកកាន់ព្រះហោះរបស់ព្រះអង្គវិញមកព្រះអរារបស់ព្រះអង្គវិញដើម្បីឲ្យព្រះអង្គអាចជម្រះលោកអ្នកបងប្អូនដើម្បីឲ្យព្រះអង្គអាចប្រោះលោកអ្នកបងប្អូនឲ្យបានជាសះស្បើយវិញដើម្បីឲ្យព្រះអង្គអាចជួយលោកអ្នកបងប្អូនឲ្យងើបឈរឡើងវិញស្អីគេដែលជាកំហុសដែលយើងដាក់នៅក្នុងចិត្តរបស់យើងដែលយើងលាក់ទុកនៅក្នុងចិត្តរបស់យើងប៉ែយើងថាខ្ញុំហ៊ាននិយាយទេនិយាយទៅខ្លាចព្រះអង្គដឹងមិនបាច់ខ្លាចព្រះអង្គដឹងទេព្រះអង្គពងគិតព្រះអង្គពងស្ដាប់យើងថាយើងខ្លាចព្រះអង្គដឹងហ្នឹងណាព្រះអង្គជ្រាបរួចហើយព្រះអង្គដឹងរួចហើយក៏ប៉ុន្តែលទ្ធផលនៃការលាក់ទុកអាចមានផលវិបាកដល់ជីវិតរបស់យើងវិញប្រសិនបើយើងមិននាំទៅកាន់ព្រះអង្គព្រះបាទដាវីតគាត់មានបទពិសោធន៍ក្នុងការលាក់ទុកនៅកំហុសនៅអំពើបាបហើយគាត់អត់នាំទៅកាន់ព្រះអង្គទេគាត់គិតថាគាត់លាក់ទុកពីព្រះអង្គបានរហូតគាត់គិតថាលាក់ទៅមិនបាច់ចាំបាច់និយាយមួយព្រះអង្គពីរឿងហ្នឹងទេប៉ុន្តែនេះជាបទពិសោធន៍របស់គាត់គាត់ថាមានសុភមង្គលហើយអស់អ្នកដែលព្រះជាម្ចាស់លើកលែងទោសឲ្យព្រមទាំងប្រោះប្រណីសន្តោសឲ្យរួចពីបាបគាត់ថាល្អហើយអ្នកណាដែលព្រះជាម្ចាស់អត់ទោសឲ្យអត់ទោសឲ្យមានន័យថាតើយើងទៅប្រាប់ទៅសុំការអត់ទោសបន្ទាប់មកទៀតគាត់ថែមទៅចេះមានសុភមង្គលហើយអស់អ្នកដែលព្រះជាម្ចាស់មិនប្រកាន់ទោសហើយជាមនុស្សគ្មានចិត្តវិជ្ជវេដរាបណាទូលបង្គំមិនសារភាពកំហុសនោះទេទូលបង្គំកាន់តារីងរៃទៅរីងរៃទៅទូលបង្គំធ្ងោជារៀងរាល់ថ្ងៃនឹងមានអំពើបាបមួយចំនួននឹងមានកំហុសមួយចំនួនប្រហែលជាពេលខ្លះកំហុសខ្លះធំកំហុសខ្លះតូចអំពើបាបខ្លះលោកអ្នកបងប្អូនក៏ថាអំពើបាបនឹងវាតូចតាចប៉ុន្តែសូមចាំចេះមិនថាអំពើបាបឬកំហុសនោះបើយើងទុកកាន់តយូយើងមិនសារភាពទៅកាន់ព្រះអង្គយើងមិនសារភាពទៅកាន់អ្នកដឹកនាំណាម្នាក់មិត្តភក្តិយើងណាម្នាក់ដែលយើងទុកចិត្តដើម្បីសុំចូលរួមការជួយយើងឲ្យចេញផុតពីចំណងហ្នឹងឬទទួលការអធិដ្ឋានហើយយើងលាក់ទុកតែម្នាក់ឯងថ្ងៃណាមួយវានឹងធ្វើឲ្យយើងរីងរៃទៅរីងរៃទៅព្រះបាទដាវីតគាត់មានបទពិសោធន៍ថាទូលបង្គំថ្ងោជារៀងរាល់ថ្ងៃលោកឯងបងប្អូនដឹងទេរីងរៃដល់ថ្ងោមានន័យថាវេទនាខ្លាំងវេទនាខ្លាំងដរាបណាទូលបង្គំនៅលាក់កំហុស
พระองค์ជ្រាបពីកំហុសរបស់យើងហើយហើយប៉ុន្តែព្រះអង្គចង់ជួយយើងឲ្យចេញពីកំហុសនោះដើម្បីកុំឲ្យយើងវេទនាម្ដងទៀតដើម្បីកុំឲ្យយើងត្រូវរងកម្មហើយធ្ងោជារៀងរាល់ថ្ងៃដោយសារកំហុសហ្នឹងព្រះអង្គក៏ប្រហាទៅជួយយើងព្រះអង្គក៏ប្រហាទៅឲ្យជីវិតរបស់យើងមានសេរីភាពឲ្យយើងមានភាពស្រស់ស្រាយសារជាថ្មីវិញអញ្ចឹងបានព្រះអង្គប្រាប់ថាសារភាពទៅកាន់ព្រះអង្គសារភាពទៅកាន់បងប្អូនរួមជំនឿដើម្បីឲ្យយើងបានមានសេរីភាពអាមែនទូលបង្គំបានសារភាពអំពើបាបចំពោះព្រះអង្គទូលបង្គំមិនលាក់លៀមកំហុសរបស់ទូលបង្គំឡើយទូលបង្គំពោលថាខ្ញុំបានសារភាពអំពើបាបរបស់ខ្ញុំចំពោះព្រះអង្គម្ចាស់ព្រះអង្គក៏លើកលែងទូលបង្គំឲ្យរួចពីបាបនិយាយម៉ាត់ឲ្យខ្លីគាត់ថាថ្ងៃមួយគាត់វេទនាខ្លាំងពេកគាត់រីងរៃខ្លាំងពេកទ្រាំបានចូលទៅកាន់ព្រះអង្គប្រាប់ព្រះអង្គសារភាពថាទូលបង្គំលែងលាក់ទៀតហើយព្រះអង្គពីព្រោះមានអំពើបាបមួយចំនួនបើយើងលាក់នឹងធ្វើឲ្យជីវិតយើងរីងរៃនឹងធ្វើឲ្យជីវិតប្តីប្រពន្ធរបស់យើងរីងរៃនឹងធ្វើឲ្យជីវិតអាពាហ៍ពិពាហ៍យើងរីងរៃនឹងធ្វើឲ្យក្រុមគ្រួសារយើងទាំងមូលរីងរៃនឹងធ្វើឲ្យអ្នកផ្សេងផ្សេងទៀតក្រុមហ៊ុនរបស់យើងអាចរីងរៃដែរវាអាស្រ័យលើទំហំហើយនិងប្រភេទព្រះអង្គគាត់ប្រហារតីជួយយើងមុនពេលយើងរីងរៃព្រះអង្គអនុញ្ញាតឲ្យបទចម្រៀងរបស់ព្រះបាទដាវីតដែលជាបទពិសោធន៍របស់គាត់ក្នុងជីវិតគាត់នេះសរសេរទុកដើម្បីកុំឲ្យយើងជួបស្ថានភាពដល់ថ្នាក់ធ្ងរដូចព្រះបាទដាវីតឲ្យយើងចូលមកកាន់ព្រះអង្គមុនសារភាពប្រាប់ព្រះអង្គដូច្នេះលោកអ្នកបងប្អូនអាចចូលទៅកាន់ព្រះអង្គគ្រប់ពេលវេលាគ្រប់ទីកន្លែងប្រាប់ព្រះអង្គបើសិនជាយើងជួបឧបសគ្គមួយថ្ងៃហ្នឹងយើងជួបបញ្ហាមួយនៃការប្រព្រឹត្តអំពើបាបអីផ្សេងផ្សេងឬប្រព្រឹត្តកំហុសអីផ្សេងផ្សេងប្រាប់ព្រះអង្គភ្លាមៗកុំទុកយូរសូមឲ្យព្រះអង្គជួយយើងចេញផុតពីអន្ទាក់ឬក៏រណ្ដៅនៃកំហុសនោះកុំឲ្យយើងលាក់ខ្លួននៅក្នុងនោះយូរពេកសូមចាំក្នុងព្រះគម្ពីរចែងថាកំហុសដែលយើងលាក់ទុកនៅថ្ងៃណាមួយនឹងត្រូវបានប្រកាសនៅលើតំបូលផ្ទះមានន័យថាថ្ងៃណាមួយគង់តែគេដឹងឯងថ្ងៃណាមួយយើងទុកលែងជាប់ហើយថ្ងៃណាមួយវានឹងផ្ទុះឡើងហើយដូច្នេះកុំភ័យខ្លាចនេះមិនមែនសំឡេងព្រះជាម្ចាស់ទេសារភាពទៅកាន់ព្រះអង្គប្រាប់ទៅកាន់ព្រះអង្គដើម្បីឲ្យយើងមានសេរីភាពវិញអាមែនប៉ុន្តែមានលក្ខខណ្ឌមួយដើម្បីឲ្យយើងមានសេរីភាពខ្លួនឯងយើងក៏ត្រូវចេះអត់ទោសឲ្យអ្នកដទៃផ្សេងទៀតដែលប្រព្រឹត្តខុសចំពោះយើងដែរប៉ុន្តែយើងនិយាយថាលោកគ្រូអាទោសកំហុសគាត់នឹងធំពេកវាអត់ស័ក្តិសមហើយយើងគិតមើលតើតើយើងខុសជាមួយព្រះអង្គប៉ុណ្ណាដែលយើងមិនស័ក្តិសមហើយព្រះអង្គអត់ទោសឲ្យយើងហើយព្រះអង្គជួយយើងហើយព្រះអង្គផ្ដល់ពរយើងឲ្យយើងអាចមានកម្លាំងកាយឲ្យយើងមានសុខភាពឲ្យយើងអាចឈរមកឈរមាំអាចយើងឈរនៅរហូតគេថាឈរជើងបានដល់សប្ដាហ៍នេះយើងគិតកន្លែងហ្នឹងវិញតើប្រហាររតីបណ័យសន្តោសរបស់ព្រះអង្គមានចំពោះយើងខ្លាំងប៉ុណ្ណាតើយើងអាចអត់ទោសដល់អ្នកដទៃបានដែរឬក៏អត់បើសិនជាមានគេធ្វើខុសចំពោះយើងទូលសុំព្រះអង្គសុំឲ្យព្រះអង្គជួយយើងឲ្យមានក្តីស្រឡាញ់ទៅលើកំហុសទាំងអស់នោះនៅក្នុង1ក្រិនថូសជំពូកទី13ខ5បានចែងថាអ្នកមានចិត្តស្រឡាញ់មិនប្រព្រឹត្តអំពើថោកទាបមិនស្វែងរកប្រយោជន៍តខ្លួនមិនមួម៉ៅមិនចងគំនុំលោកអ្នកបងប្អូនដឹងហេតុអីបានយើងចងគំនុំហ៎ពីព្រោះយើងមិនលើកលែងទោសនៅពេលដែលយើងជួបនរណាម្នាក់ជួបមិត្តភក្តិរបស់យើងទៅយើងជួបមួយហាឡេនិយាយមួយហាឡេចលាចលាងក៏លើកឈ្មោះម្នាក់ហ្នឹងមកក៏លើកឈ្មោះម្នាក់ហ្នឹងហ្នឹងបើនៅមុខវាដាល់កដាលមុខឯងពីវាដៃមកហើយຕົកវិញប្រហែលជាយើងអត់និយាយឯប៉ុណ្ណឹងចិត្តយើងណាដាល់មុខឯងចំពីបីដៃហ្មងប៉ុន្តែយើងຕົកវិញ3 4ថ្ងៃក្រោយមកយើងថាខ្ញុំអត់ទោសឲ្យគាត់ហើយសាប់តាយប់ឡើងថេកចុះឡើងចុះឡើងជាមួយមិត្តភក្តិសាប់តាលើកឈ្មោះបកគោលនឹងមកម្ដងទៀតកដាលយប់អាពងលេងកេងអាលីវលីវហ្នឹងណានឹកឃើញខំឆេវចាប់ម៉េចមកដាល់មុខឯងម្ដងទៀតពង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 ហើយຕົកទៀតកដាលយប់ឡើងគ្រាន់តែភ្ញាក់មកបបាក់កេងត្រឡប់ទៅវិញហ្មងនឹកដល់ម្នាក់ហ្នឹងគិតដល់ម្នាក់ហ្នឹងទៀតដែរយើងអត់លើកលែងយើងចងគំនុំនឹងជាប់នឹងយើងនៅពេលយើងចងគំនុំនឹងជាប់នឹងយើងធ្វើឲ្យជីវិតយើងអត់មានផាសុខភាពទេការគិតរបស់យើងក៏មិនស្រឡះដែរយើងតែងតែមានអ្វីមួយនៅជាប់ម្តងតាមប្រាណម្តងតាមការគិតរបស់យើង
ได้รุมคานกาเกิดปอยืนยังจ้องเกิดไอ้อ้อยเมียนสไลเพียบยังจ้องเกิดไอ้อ้อยสละก็บ่บ้าเกิดอ้อยสละยังจ้องเมียนสไลเพียบยังจ้องจับดามเถื่อกกาทำไมปนัยยังนึกจำเปี่ยบอกเกตได้ยังนับต่อขังเกตได้ยังนับจ้องกับนมยังนับรอกะดำใบซองสักวิ่งไปยังเกิดไปยังจำไอ้ยังจับดามรอกะดำใบซองสักเปี่ยทำไมตายังจ้องกลุ่มนุ่มยังจ้องไปจอบยังมันเอาไปเพลงลูกเนี่ยบางคนดังไงกลุ่มนุ่มบุยจุ่มนวลได้มันนุ่งจ้องจนการบกโกลุมันดังจิตโรซีนอสรกนาตอดไข่นาตอดไอนาในปฏิทัยปนัยน้องจัดกลุ่มนัดบ่อยยังเกย์นอจอบนังตาได้เกย์เมียนใส่เพียบแต่ยังอัดใส่เพียบบกโกลคลาได้กวาดบ้านปรับปรุงข้อกวาดสลับปัตตาเฮยใจทานปัตตาเฮยปนัยกามันเลือกแรงตุเพื่อเอายืงจบแตะเพื่อยืงจบนนนังให้แรงสเตะกาเกิดบ่อยยืงแรงสเตะสไลพีบบ่อยยืงเนาเอาไว้บรรทบได้แปรจิมจักกอบปะหาเตยยืงเพื่อปองกอบปะหาเตยยืงบันซาเพียบกมฮอกบ่อยยืงให้ปองกอบปะหาเตยยืงอัดโต้ตอนเนี่ยตัดเตยโดยปองมันอัดโต้ยืงได้อามันเอายืงมันอัดโต้ตอนเนี่ยตัดเตยโดยแต่ยังจ้องไอ้ปะอังอัดตัวได้ยังได้ประชาชนไปยังอัดตัวไอ้เกย์ให้ชกนักเหนี่ยมันแม่นเมียนในท่าอัดนักจำไหมสมกลมฉลามการอัดตัวเหมือนเมียนในท่ายังบังเพลิดเจ้าให้ยังบัดบองการจ้องจำไหมยังน้องเมียนการจ้องจำปนัยยังอัดจำบัดเมียนออกการชื่อจำบัดตนะหดดาลมกเล่งกัดปีเหืองดาลมกเล่งกัดปีเหืองจ้องกลมนมเล่งกึดปีหืองกาซองสักเล่งกึดปีกาได้ริโรวิธีอักระดำไปประพฤติต่อการเกวิ่งอาเล้ายังเมียนสไรเพียบเชียงมนอาเล้ายังสราคลวนเชียงมนอาเล้ายังไอ้เนาหมวยเนี่ยดอกเต้ยังไอ้สันตันเนียบานสัจกาบานดอกอัดเมียนไอ้ได้หักโดยเจริญแนงเรียงเสียกาสันตันเนียบอยังโดยมนเนี่ยปองก็ประหารเตยลูกเนี่ยบองโอนเชียงมนุษย์ได้รู้เนาเมียนสไรเพียบให้สไรเพียบเป็นแหละขณะอเมนฮาเลลูยาสไรเพียบเจงปีกับฮอบอยืงให้สไรเพียบเจงปีกับฮอบอเนตตีได้บันดาโจนองชีวิตบอยืงแต่งปีเพราะอังกอบประหารตีเอายืงเมียนสไรเพียบนี้ดำไปยืงชิบูดำนาตมกเทียดปีพัวเพราะอังอัดจังเอายืงคาดจมวยกาโต้ขณะเปย์ได้เมียนกาจะนั่งทมนกขังบกได้ปองดาโจนองชีวิตบอยืงอเมนสมปรับเนตเวนจะมองท่ากลมแหลบบองกาทมโดยซากาโต้ข้อที่ดับใบปองเอายื่นตู้สมปองปองไปเรียนพวกสาวปองเอาใจอธิษฐานเพื่อนี่สมกลมบันดาลเอายื่นขยมจันกาและบวงลายจะเรียงรอทั้งไงตาเมียนใส่เกคละได้และบวงโลกแนบบองพระองค์และบวงโลกแนบบองพระองค์ในตัวประพฤติบาปไปให้เจ้าตมลอบจ้ะไปให้เจ้าอำเภอบาปจ้ะไปให้เจ้ากัจจาจ้ะพระองค์ก็ประหารเตลุกแนบบองพระองค์เมียนใส่เพียบเจนปีกาจาต่างอ่อนโปรซันบากาต่างอ่อนนู่เล็กลางน้องคู่กบ่าวยืนมาดองติดเล็กลางน้องกลุ่มนัดบ่าวยืนมาดองติดลื้อเกนี่ยัยมาดองติดให้ยังมีอารมณ์มวยท่าต่อแล้วอ่ะสมจำเปนู่กันแปรกปีโจลตบตบตักให้อธิษฐานลูกแดกบองโอนไปยัยท่าจังหวัดโยกปีขวาลงไปเลยหรือกันตูซับให้โจลตบน้องตบตักให้อธิษฐานอเมนบากปีให้อ่านคอกลายหนึ่งปองสมช่วยโกนเขาเอาจันสิกได้ละบวงมวยนี่ลูกเนี่ยบองโอนดังมันนึกจันสิกได้ละบวงมวยไอ้เกย์คลังเชียงเกมพอดเลยไอ้เกย์ได้มันนึกจันสิกได้ละบวงเชียงเกมพอดไอ้ได้มันนึกจันสิกได้ละบวงเชียงเกมพอดคือเชี่ยวไว้ได้มันนึกโจจัดเชียงเกมพอดลูกเนี่ยบองโอนโจจัดไอ้เกย์เชียงเกมพอดลูกเนี่ยบองโอนไอ้จันสิกได้ละบวงนั่งเชียงเกมพอดบ่าลูกเนี่ยบองโอนโจจัดสำเลียบบอมแปะจิตที่บอมพอดกรอนแต่เกลือเลไลฟ์ออนไลน์ตมห้อมห้าสิบใบกิโลโอ้ถมไม้ตามปัดยังหกแผลมันนะถมไม้ยมหนังเต็งมามุนวิจิออกกาหล่อยมเต็งตัวหายหายยมหนังปลายไงจัดหาใบตัดยมหนังตัวหัดปราณสมรอกกิโลไอตรูถมไม้อะมองบ่าเยื่องหนังปะบ้าตุบจัดดำใบหนังเต็งใบเยื่องโจจัดอันหนึ่งโลกเนี่ยบองปอนมวยจุนวนมาหอบไอแต่เคยมาหอบนั่งก่อนจะขึ้นเบอร์เกอร์จะมาให้เมียนไซย์ยมประบาดตรอมนะ
ไงนั่งยมเต้าอธิษฐานต่อมาฮะฮบหรือมันฮบดังจำไล่ครุ่นไอ้ไงทางไงนั่งครุ่นไอ้อธิษฐานต่อมาฮะปนไอ้นมีนจัดมวยสู้ครุ่นไอ้จากกูฮบหรือมันฮบเลิกไงอธิษฐานต่อมาฮะหรือก็มันเลิกไงโยนไปยมใหญ่ยะครุ่นอธิษฐานต่อมาฮะปนไอ้สับแต่ไงนั่งเกะเฮาเต้าประจุมให้น้องประจุมสับแต่เก็บเพลียไตรสระมาไตรซัลมองให้น้องไตรซัลมองนั่งเมียนอ่ะซูซีบอกเกเมียนปองไตรให้เยอะขอขึ้นเอ้ยดอกกอยลูกเอ้ยพระอาทานตอมหายไงนั่งลูกฟ้องจอจานที่ใส่บ้านให้ฟ้องนะให้จับดามชายชุดในงัดทานตอมหายไงนะกอบ้านนะลูกนี้นะจอจานแต่ครูนายเอกครูนายสู้ฟ้องมันในจอสู้ฟ้องได้ชายครูนายฟ้องเอาเมียนตอนมันชายหม่อมมัดหัวกาชายตอนเคยบ้างหายคอยมาอัดตัวครูนายติดต่อฮะยังจังการบวงจมูกนั่งเอาไว้ได้ยังโชว์จัดเชียงเกย์ให้มันแม่นตับในหัวไปห้าสำลีผมเปะหรือมวยก็เครื่องเมคอัพหรือมวยก็สบายเชิงหรือมวยก็ใส่กับวัดหรือมวยก็กับโบ๊ะหรือมวยก็รถยนต์หรือโต๊ะจักรยานยนต์หรือก็ไตรจักรยานยนต์เป็นลูกแนบบางคนมวยจนต้องโชว์จัดไตรจักรยานยนต์นานากลางใบไอ้ได้ยังโชว์จัดเชียงเกย์บัมพอดประหยัดจมูกกับกาต่างนั้นเมียนกับกาคลาเชื่อมเปิดบ้านมีนกาคลาสแมนเชียงเปิดบาไปโดยยำใหญ่จังท้าวเวียนแมนเชียงเปิดบาไปแต่วิลล์บวงยืนวิลล์นอมชัดยืนหายไปไหนวิลล์นอมชัดยืนแต่วิลล์บวงยืนแต่ถั่วยืนขาดไอ้มวยแมนเชียงเปิดบาไปแต่วิขาดจอมไม่เว้นบัสันเจ็บปองจังไอ้ลูกเนี่ยบองโอนมันเอาขาดสมปองสมปองโอ้ปองตัวใบยาเครื่องมากใหญ่ไงนั่งตำลายพิเศษก็ได้ก็ลูกเนี่ยบองโอนได้ไลน์ออนไลน์ส่งความเมตตาอัตโต้ไอ้ช่องพองว่าส่งการอัตโต้ไปลูกเนี่ยบองโอนหายว่ามีลูกเนี่ยบองโอนสมาชิกกรมชนมจิตวิทย์ทำไมครับกระทั่งลูกครูไงเนี่ยขยมเนี่ยลูกออนไลน์เนี่ยครูว่าส่งปองปฏิญโปอาหารประจำไทยลูกเนี่ยบองโอนออกเนี่ยตามระยะการลูกออนไลน์นี่อเมนส่งปองจะมาเอายังจังสิกได้ละบวงมันทาระบวงเปิดบาปหรือก็สิ่งใดระบวงแต่ฝ่ายยังขาดเปิลขาดทนเทียนดังใบยังไอ้ปราบประทนเทียนให้นำเปิลไปเรียนนู่ดังใบโจรวมจำไหนก่อสร้างบาริจบอกแปลชิมจากวินได้อเมนประตอมาเทียบปองปราบท้าใต้ส้มรมดอกยมอ่อยรุ้ยปีเมียกับนายใต้ส้มรมดอกยมอ่อยรุ้ยปีเมียกับนายปองกว่าปะเตยยังใช้อติทานมวยติดอติทานส้มปองกับอ้อยจันระบิดหรือก่อจวบอันเตะระบอกเมียซาตันปีพรัวสังเครียมคางวิญญาณเชื่อไว้ในการล้างปิดปองก็ประหารเตยเยื่อดังอย่างชาวบ้านท่าสตรอว์บอยเยื่อมันแมนสตรอว์คางสัตเชียมสตรอว์คางไอวิญญาณมีนเครียมมวยเปรซุคริสบานกับเล็กเมื่อตะกันสตรีจ้ามันแน่อมจ้ามันแน่เคยกอดดาวกองขนองมีนเครียมมวยจุนนุ่นแต่ปองเพราะแน่จมือไอบานเชื่อสาสบายมนุขวันมนุปิกาปองคอนแผลทำเมื่อเคยจมเนื้อโกนบานเพราะโกนไอบานเชื่อสาสบายโจกราวลางเชื่อปนัยมีนอมจ้ามันแน่ปองถ้ากอดกองขนองแบบนี้คือดอยซาแต่เมียนวิญญาณอักระทั่วกอดเมียนปัญหาปองมันดึงวิญญาณอักระนั่งเฉ่งสตรีนุบันเชียสัสบายปัญหาเวียบันดาลมาปีพบคางไอวิญญาณให้พบคางไอวิญญาณเวียเมียนอำนาจลูกเนี่ยปองโอนถอดตัวสกอร์จังชื่อหรือมันชื่อกระดอยท่านเอาเมียนวิญญาณอักระเอาเมียนกิจการพบคางไอวิญญาณแต่อาจรุ่งคานลูกเนี่ยปองโอนได้อาจลุ้ยปีชีวิตลูกเนี่ยบองโอนได้วิอาจบองก่อปัญหาดอกชีวิตลูกเนี่ยบองโอนบานพระองค์ก็ประหารเตยเอาเยื่อพเนจรคลุนจินิกเอาเยื่อปรองประหยัดคลุนจินิกจมวยกัจจาต้องอ่อนนี่เมียเวียกระทาเวียทั่วกัจจาคางไอวิญญาณหรือพลอยงดพบงงดได้เยื่อมันอาจเมื่อเคยจมวยรูปกายแต่เยื่ออกุลพระองค์ได้ยื่งเมียนพระองค์ก็ได้ชีวิตเย็นให้เมียนเทวดาบอกพระองค์ก็ได้ชีวิตเย็นเราจำกาเปียยื่งปีกลายขนองต่อต้นจมวยหนึ่งพบคางไอวิญญาณต้องอนุได้อเมนพระองค์เมียนกองกำลังดำไปจำกาเปียยื่งไปพระองค์ก็ปฏิเสธยื่งตูลสมพระองค์เอายื่งปรองประหยัดจมวยสักในระบวงเอายื่งปรองประหยัดจมวยกายกามวยจมนวลเหมือนแมนมนุษย์ประกอบปัญหาเตยวิญญาณเราปีกลายขนองเปล่าบุกโกลต้องอนุจีเนะได้ประกอบปัญหายังเถารบประพบปัญหาเคยหายเจอะติธานพระองค์ก็ประหารเตยช่วยลูกเนี่ยบองโอนปีครุบจรงโจรยครุบมุมทั้งอ่ะอเมนจงกรอย
ตบัดพระองค์ครองรีชพระองค์มีฤทธานุภาพนั่งเสรีรงเรืองอกาลจีอังไวงต่อเรียงเตาอาเมนพระองค์ก็ประหาแต่ยังบรรทออตกชัดพระองค์โดยดังอย่างฉบับท่าในน้องกาลเทศนากระดอยขยมบานอธิษฐานรู้ชายเฮยพระองค์นกครองรีชยายมามาดไอ้ใครสถานภาพนี้ขยมบานปราบพระองค์เฮยเฮยเฮยพระองค์ดังเฮยเฮยเฮยพระองค์จีเนตได้ครุกรงสถานกาพระองค์จะเปรียดได้มีฤทธานุภาพให้มีเสรีรงเรืองรีชบอกพระองค์นกอกาลจีเนตพระองค์มันคลาดไปขยมมันคลาดตุบใบขยมชุบอุปสรรคนากระดอยขยมบานตูลสมตะกันพระองค์เฮยเฮยเฮยขยมดังอย่างฉบับท่าพระองค์ครองรีชพระองค์จีเนตได้ชนะอเมนហើយបើព្រះអង្គជាអ្នកដែលឈ្នះព្រះអង្គជាព្រះដែលគង់នៅក្នុងខ្ញុំហើយបើព្រះអង្គជាអ្នកឈ្នះខ្ញុំក៏ជាអ្នកឈ្នះដែរអាមែនសូមលោកអ្នកបងប្អូនបានក្រោកឈរឡើងខ្ញុំចង់អធិដ្ឋានជូនលោកអ្នកបងប្អូនទាំងអស់គ្នាមានចិត្តក្លាហានក្នុងការអធិដ្ឋានហើយចេះអធិដ្ឋានចេះសុំព្រះអង្គលោកអ្នកបងប្អូនមួយចំនួនវេទនាអត់ដែលបានចម្លើយអត់ដែលបានជំនួយពីព្រះអង្គធ្ងោរីងរៃពីព្រោះលោកអ្នកបងប្អូនដែលទូសុំព្រះអង្គឲ្យជួយផ្នែកនឹងឬទូសុំផ្នែកនឹងឲ្យលោកអ្នកបងប្អូនមានពេញបរិបូរណ៍យើងអត់បានសុំតែយើងភ្លេចប្រែថ្ងៃនេះឲ្យគំរូនៃការអធិដ្ឋាននេះคล้ายទៅជាអ្វីមួយដែលនឹងជួយយើងឲ្យคล้ายជាមនុស្សដែលចេះអធិដ្ឋានហើយស្គាល់ល្បិចកិច្ចការរបស់មាដែលចង់ដាក់ក្នុងជីវិតរបស់យើងដើម្បីយើងដួលប៉ុន្តែយើងដឹងយ៉ាងច្បាស់ថាព្រះអង្គជាព្រះដែលក្រងរាជហើយបងប្អូនជាព្រះដែលក្រងរាជខ្ញុំក្រងរាជរួមជាមួយនឹងព្រះអង្គដែរអាមែនហើយខ្ញុំនឹងអធិដ្ឋានសម្រាប់តង្វាយលោកអ្នកបងប្អូនទាំងអស់គ្នាដែលជាជំហាននៃជំនឿនៅក្នុងជីវិតដែលជាការដែលលោកអ្នកបងប្អូនជ្រើសរើសដោយជំនឿក្នុងការស្មោះត្រង់ក្នុងការថ្វាយទៅដល់ព្រះដំណាក់របស់ព្រះអង្គកិច្ចការទាំងឡាយដែលព្រះអង្គបានផ្ដល់ពរដល់លោកអ្នកបងប្អូនលោកអ្នកបងប្អូនជ្រើសរើសចូលរួមសហការជាមួយព្រះអង្គខ្ញុំអធិដ្ឋានសម្រាប់តង្វាយស្ម័គ្រចិត្តតង្វាយនៃសេចក្តីស្រឡាញ់ដែលលោកអ្នកបងប្អូនចូលរួមសហការនាំព្រះរាជរបស់ព្រះអង្គបានមកដល់នៅក្នុងជីវិតលោកអ្នកបងប្អូនហើយនឹងតាមរយៈកិច្ចការដែលយើងធ្វើទាំងអស់គ្នានៅក្នុងក្រុមជំនុំផងដែរអាមែនបិតានៃទូបង្គំព្រះម្ចាស់ព្រះអង្គជាឪពុករបស់កូនកូនទាំងអស់គ្នាព្រះម្ចាស់ហើយព្រះអង្គឲ្យសូមព្រះម្ចាស់ជាព្រះបានរំលឹកកូនទាំងអស់គ្នាថាកូនទាំងអស់គ្នាមានឪពុកដែលនៅចាំជួយមានប៉ាដែលនៅខ្វល់ខ្វាយមានប៉ាដែលមានសមត្ថភាពរកគ្រប់អ្វីទាំងអស់ព្រះម្ចាស់បិតាឯងកូនទូសុំព្រះអង្គព្រះម្ចាស់ហើយថាមានកិច្ចការមួយចំនួនលើសពីសមត្ថភាពការយល់ដឹងរបស់កូនទាំងអស់គ្នាក៏ប៉ុន្តែព្រះអង្គមានប្រាប់ទូថាឲ្យកូនបានទូសុំព្រះអង្គហើយព្រះអង្គនឹងឆ្លើយព្រះម្ចាស់ព្រះអង្គឲ្យកូនអធិដ្ឋានព្រះម្ចាស់ហើយសម្រាប់កិច្ចការរស់ស៊ីមុខរបរអាជីវកម្មផ្សេងផ្សេងអាជីពផ្សេងផ្សេងព្រះម្ចាស់សូមព្រះម្ចាស់ជាព្រះបានរំលឹកបងប្អូនរបស់កូននិងកូនជានិច្ចព្រះម្ចាស់ហើយថាគ្មានកិច្ចការណាដែលតូចពេកឬធំពេកដែលយើងអត់ចាំបាច់ទូលទៅប្រាប់ព្រះអង្គត្បិតព្រះអង្គជ្រាបពីគ្រប់ទាំងកិច្ចការទាំងឡាយក្នុងជីវិតរបស់កូនម្នាក់ម្នាក់ឲ្យកូនបាននឹកចាំទៅដល់ព្រះអង្គហើយទូលទៅកាន់ព្រះអង្គហើយឲ្យកូនបានឃើញពីព្រះកិត្តិនាមរបស់ព្រះអង្គដោយអ្នកបំរើព្រះអង្គជំនាន់មុនបានឃើញព្រះកិត្តិនាមរបស់ព្រះអង្គដែរព្រះម្ចាស់ហើយដើម្បីឲ្យកូនបានថ្វាយសេរីរុងរឿងដល់ព្រះអង្គអស់កលជានិច្ចក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនហើយសូមព្រះអង្គបានប្រទានពរដល់លោកអ្នកបងប្អូនហើយនឹងដង្វាយរបស់លោកអ្នកបងប្អូនអាមែនជួបគ្នានៅសប្តាហ៍ក្រោយ